에월 바닷길 나는 에월 바닷길을 자주 걷는 편이다. 에월 지명은 에는 한자로 물가에 월은 달월 물가에 바다 위에 떠있는 달을 연상케 한다. 에월 바닷길은 제주 해안도로 중에서 가장 아름다운 길이라 한다. 해안가 자전거길에서 킥보드를 타는 한 젊은이를 만났다. 혼자서 제주를 여행 중인데 자유를 즐기는 그 모습 참 아름답게 보였다. 화산섬인 제주의 복류천이다. 제주의 지하수 제주의 전형적인 올리길 집에서 마을까지 나가는 길을 올리길이라고 하죠. 제주의 전형적인 파티 제주의 전형인 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.